따수매 채널에 오신 것을 환영합니다. 영상 시청하기 전에 구독과 좋아요로 많은 응원 부탁드립니다. 옷소매 붉은 끝동, 왕과 궁녀의 사랑 이야기. 조선 궁궐의 붉은 담장안, 그곳에서 일하는 궁녀들의 옷소매 끝은 언제나 붉은색이었습니다. 그 붉은 끝동은 단순한 장식이 아니었습니다. 왕의 여인이라는 표시였죠. 하지만 이 이야기는 묻습니다. 왕은 궁녀를 사랑했지만 궁녀도 왕을 사랑했을까요? 아니, 궁녀에게도 사랑할 권리가 있었을까요? 첫 번째 만남. 창덕궁 춘당대. 활시위를 당기는 소년의 눈빛이 차갑습니다. 세손 이산. 할아버지 영조의 엄격한 가르침 아래 완벽한 후계자가 되기 위해 스스로를 채찍질하며 살아가는 소년입니다. 아버지 사도세자의 비극을 지켜본 그는 감정을 드러내지 않는 법을 배웠습니다. 살아남기 위해서는 차갑고 완벽해야 했으니까요. 그런 그의 앞에 한 궁녀가 나타났습니다. 성덕임. 다른 궁녀들처럼 고개를 조아리지 않고 세손의 눈을 똑바로 바라보는 당찬 소녀였습니다. 처음 만난 날, 덕임은 세손의 낙화 행사를 망쳤습니다. 실수였지만 그 실수는 두 사람의 운명을 엮는 첫 실마리가 되었습니다. 저하 궁녀 성덕임, 만번 죽어 마땅하옵니다. 고개를 들어라. 덕임이 고개를 들자 산은 처음으로 궁녀의 눈을 제대로 보았습니다. 두려움보다는 당당함이, 비굴함보다는 자존심이 서린 눈동자. 그 순간 산의 차가운 가슴 한구석이 미세하게 흔들렸습니다. 궁궐 안의 자유로운 영혼. 덕임은 다른 궁녀들과 달랐습니다. 친박 나인들과 웃고 떠들며 몰래 떡을 구워 먹고 밤에는 친구들과 속삭이며 꿈을 이야기하는 평범한 소녀였습니다. 그녀에게는 꿈이 있었습니다. 언젠가 궁을 나가 자유롭게 사는 것, 자신의 삶을 스스로 선택하는 것. 나는 왕의 여자가 되고 싶지 않아. 그저 내 삶을 사는 평범한 사람이고 싶어. 하지만 궁궐은 개인의 선택을 허락하지 않는 곳이었습니다. 특히 왕의 눈에 든 여인에게는 더욱 그러했습니다. 산과 덕임은 자꾸만 마주쳤습니다. 우연처럼 보이는 만남들이 쌓여갔습니다. 산은 덕임의 솔직함에, 거짓없는 말투에, 두려움 없이 자신을 대하는 태도에 조금씩 마음을 열어갔습니다. 태어나서 처음으로 한 사람 앞에서 세손이 아닌 이산으로 설 수 있었습니다. 손을 내민 세손, 곁에 있어 달라. 어느 날 밤 산이 덕임에게 말했습니다. 명령이 아니라 간청이었습니다. 차갑다고만 여겼던 세손의 목소리에 떨림이 있었습니다. 저하, 내가 있으면 이 궁궐이 조금 덜 외롭다. 내가 웃으면 나도 숨을 쉴 수 있을 것 같다. 덕임의 가슴이 요동쳤습니다. 하지만 동시에 두려움이 엄습했습니다. 세손의 곁에 있는다는 것은 후궁이 된다는 뜻이었습니다. 그것은 자유를 포기하는 것이었습니다. 친구들과의 웃음을, 자신의 선택을, 평범한 삶의 가능성을 모두 내려놓아야 했습니다. 저하, 소녀는 그저 평범하게 살고 싶사옵니다. 산의 얼굴이 굳어졌습니다. 거절. 태어나서 처음 듣는 말이었습니다. 모든 것을 가진 세손이었지만 단 한 사람의 마음만은 가질 수 없었습니다. 정조, 왕이 되다. 세월이 흘러 영조가 승하하고 산은 24살의 나이로 왕위에 올랐습니다. 정조,
개혁을 꿈꾸는 젊은 군주였습니다. 하지만 왕자는 외로웠습니다. 신하들의 당파 싸움, 끝없는 암투, 그 속에서 믿을 사람은 아무도 없었습니다. 그럴 때마다 사는 덕임을 떠올렸습니다. 그 솔직한 눈빛을, 거짓 없는 웃음을, 왕이 된 후에도 사는 덕임을 잊지 못했습니다. 아니, 잊을 수 없었습니다. 성덕임을 불러들여라. 왕의 명이었지만 한 남자의 절실한 바람이었습니다. 다시 만난 두 사람. 하지만 달라진 것은 없었습니다. 산은 여전히 손을 내밀었고 덕임은 여전히 망설였습니다. 주상 전하, 소녀는 승은을 입을 수 없사옵니다. 왜냐? 소녀에게는 소녀의 삶이 있사옵니다. 친구들이 있고 소소한 기쁨들이 있사옵니다. 후궁이 되면 그 모든 것을 잃게 되옵니다. 산은 알고 있었습니다. 자신의 사랑이 덕임에게는 족쇄가 될 수 있다는 것을. 하지만 멈출 수 없었습니다. 마음이 흔들리다. 그러나 덕임도 사람이었습니다. 왕의 끊임없는 마음에, 진심 어린 눈빛에, 외로움을 감추지 못하는 그 모습에 조금씩 마음이 움직였습니다. 밤마다 사는 덕임에게 편지를 썼습니다. 왕이 아닌 한 남자로서 쓰는 연서였습니다. 낮에는 냉철한 군주로 나라를 다스렸지만 밤이 되면 사랑하는 여인을 그리워하는 평범한 남자가 되었습니다. 덕임아, 오늘도 내가 보고 싶구나. 내 웃음소리가 듣고 싶고 내 목소리가 그립구나. 이 넓은 궁궐에 나 혼자인 것만 같다. 덕임은 그 편지들을 읽으며 울었습니다. 자신도 모르게 산에게 마음을 주고 있었습니다. 새손 시절부터 쌓아온 추억들이, 그의 외로운 뒷모습이, 자신만을 바라보는 그 눈빛이 덕임의 마음을 조금씩 녹여갔습니다. 갈등과 고뇌. 하지만 결정은 쉽지 않았습니다. 덕임의 친구들이 말했습니다. 덕임아, 내가 승은을 입으면 우리는 너를 잃는 거야. 다시는 예전처럼 함께 웃고 떠들 수 없어. 덕임도 알고 있었습니다. 후궁이 된다는 것은 신분 상승이 아니라 또 다른 감옥에 갇히는 것임을, 자유로운 영혼이었던 자신이 사라지는 것임을. 한편 산도 고뇌했습니다. 왕으로서 해야 할 일들이 있었습니다. 후사를 위해 왕비를 맞이해야 했고 정치적 혼인을 고려해야 했습니다. 하지만 마음은 오직 덕임을 향했습니다. 과인이 왕이 아니었다면, 그저 평범한 남자였다면 내 마음을 얻을 수 있었을까? 산의 물음에 덕임은 대답하지 못했습니다. 그 대답이 무엇이든 현실은 변하지 않았으니까요. 운명을 받아들이다. 전환점이 찾아왔습니다. 산이 위독해진 것입니다. 과로와 스트레스로 쓰러진 왕. 덕임은 그제야 깨달았습니다. 자신이 산을 얼마나 사랑하고 있었는지를. 병석에 누운 산의 손을 잡으며 덕임은 울었습니다. 처음으로 자신의 마음을 인정했습니다. 주상 전하, 아니 산, 깨어나십시오. 제가 곁에 있겠나이다. 이제 도망가지 않겠나이다. 산이 깨어났을 때 덕임은 그의 곁에 있었습니다. 그리고 처음으로 스스로 산의 손을 잡았습니다. 소녀, 전하의 곁에 머물겠사옵니다. 산의 눈에서 눈물이 흘렀습니다. 기다림의 끝, 그토록 바라던 순간이었습니다. 하지만 덕임의 결정은 희생이 아니었습니다. 그것은 선택이었습니다. 자유를 택할 수도 있었지만 사랑을 택한 것이었습니다. 친구들과의 우정도, 평범한 삶도 소중했지만
산 없는 삶은 더 이상 상상할 수 없었습니다. 의빈성시, 덕임은 승은을 입고 후궁이 되었습니다. 하지만 궁궐의 삶은 녹록지 않았습니다. 왕의 총애를 받는 후궁을 시기하는 이들이 많았습니다. 정치적 음모가 끊이지 않았고 위험이 도사리고 있었습니다. 산은 덕임을 지키기 위해 더욱 강한 왕이 되어야 했습니다. 개혁 정치를 추진하며 적들을 만들어갔지만 덕임만은 지켜내겠다는 의지를 굽히지 않았습니다. 덕임아, 과인이 너를 지키겠다. 이 목숨이 다하는 날까지 덕임도 더 이상 도망가지 않았습니다. 산의 곁에서 왕의 여인으로서 그를 지지하고 위로했습니다. 밤이 되면 두 사람은 서로를 안았습니다. 왕과 후궁이 아닌 산과 덕임으로 돌아가는 시간이었습니다. 전하, 소녀는 이제 후회하지 않사옵니다. 이 선택이 옳았다고 믿나이다. 사랑의 결실. 세월이 흘러 덕임은 아이를 가졌습니다. 산의 아이. 두 사람의 사랑의 결실이었습니다. 산은 그 어느 때보다 행복해했습니다. 덕임아, 고맙구나. 과인에게 이런 행복을 주어서. 하지만 행복은 오래가지 못했습니다. 출산 후 덕임의 건강이 나빠진 것입니다. 당시 의술로는 어쩔 수 없는 병이었습니다. 산은 필사적이었습니다. 전국의 명의를 불러 모았고 밤낮으로 덕임의 곁을 지켰습니다. 왕으로서의 위엄도 체면도 내려놓고 하늘에 빌었습니다. 부디 덕임을 살려주소서. 과인의 목숨을 가져가더라도 덕임만은. 이별. 하지만 하늘은 무심했습니다. 덕임의 병은 깊어갔고 그녀는 점점 약해졌습니다. 마지막 날 덕임이 산의 손을 잡고 말했습니다. 전하, 소녀는 행복했나이다. 전하를 만나 전하를 사랑할 수 있어서. 덕임아, 가지 마라. 제발 과인 곁에 머물러 다오. 전하, 소녀를 기억해 주시옵소서. 가끔은 웃어 주시옵소서. 덕임이 마지막 숨을 거두었습니다. 산의 품 안에서 미소를 지으며 산은 울부짖었습니다. 왕의 체면도 군주의 위엄도 없었습니다. 그저 사랑하는 여인을 잃은 한 남자의 절규였습니다. 덕임이 떠난 후 산은 변했습니다. 더욱 냉정한 왕이 되었지만 밤이 되면 여전히 덕임을 그리워했습니다. 그리고 붓을 들었습니다. 어제비문, 죽은 의빈성씨를 그리워하며 쓴 글이었습니다. 왕이 직접 쓴 사랑의 기록. 그 속에는 산의 모든 마음이 담겨 있었습니다. 그대가 떠난 후 세상의 모든 색이 사라졌소. 그대의 웃음소리가 들리는 듯 하다가도 돌아보면 텅 빈 궁궐뿐이요. 과인의 곁에 있어 주어서 고마웠소. 그대를 사랑했소. 이 마음 죽어서도 변치 않을 것이요. 산은 남은 생을 개혁군주로 살았습니다. 백성을 위한 정치를 펼쳤고 역사의 성군으로 기록되었습니다. 하지만 그의 가슴 한구석에는 항상 덕임이 있었습니다. 에필로그. 순간은 영원이 되었다. 세월이 흘러 산도 세상을 떠났습니다. 그의 마지막 소원은 덕임의 곁에 묻히는 것이었습니다. 덕임아, 과인이 이제 그대 곁으로 가오. 오래 기다렸지? 창덕궁 후원. 두 사람의 무덤이 나란히 있습니다. 왕과 후궁, 이산과 덕임. 그들의 사랑은 짧았지만 그 순간들은 영원이 되었습니다. 붉은 옷소매를 입었던 한궁녀. 그녀는 왕의 여자가 되기를 두려워했지만
결국 사랑을 선택했습니다. 그리고 그 사랑은 300년이 지난 지금까지도 사람들의 가슴을 적십니다. 옷소매 붉은 끝동. 그 붉은색은 이제 단순한 신분의 표시가 아닙니다. 그것은 한 여인의 용기이자 한 남자의 간절함이며 두 사람이 함께 만든 영원한 사랑의 증표입니다. 봄날 창덕궁의 복사꽃이 피면 바람에 흩날리는 꽃잎 사이로 두 사람의 목소리가 들리는 듯합니다. 덕이마, 전하, 과인 곁에 있어 주어서 고마웠소. 소녀도 전하를 사랑했나이다. 그들의 사랑은 끝나지 않았습니다. 역사 속에서, 사람들의 기억 속에서, 그리고 우리의 마음 속에서 영원히 살아 숨쉬고 있습니다. 이것이 옷소매 붉은 끝동의 이야기입니다. 왕과 궁녀의 사랑, 자유와 사랑 사이에서 고뇌했던 한 여인의 선택, 그리고 그 사랑이 남긴 영원한 여운. 붉은 옷소매는 이제 우리에게 묻습니다. 당신이라면 무엇을 선택하겠습니까? 자유입니까? 사랑입니까? 하지만 어쩌면 진정한 사랑은 선택이 아니라 운명인지도 모릅니다. 상과 덕임처럼. 옷소매 붉은 끝동을 시청해 주셔서 감사합니다.